శ్రీ క్రోధినామ సంవత్సరం 2024-25 మీనరాశి వారి ఫలితాలు. ఆదాయం 11, వ్యయం 5, రాజపూజ్యం 2, అవమానం 4. పూర్వభాద్ర 4వ పాదము, ఉత్తరాభాద్ర 4 పాదాలు, రేవతి 4 పాదాలు ఈ రాశిలోకి వస్తాయి. ఈ రాశి వారికి ఈ సంవత్సరం సామాన్యంగా ఉండును. ఈ రాశి వారికి ధనస్థానంలో బృహస్పతి పూర్వార్థములో సదా రక్షిస్తున్నాడు. సుఖం, సౌభాగ్యం, కీర్తి తదితర శుభ ఫలితాలు ఇస్తున్నాడు. వాక్శుద్ధి వీరిని కాపాడుతుంది. విద్యాయోగం మే వరకు అనుకూలంగా ఉంది. ఉన్నత విద్యల్లో బాగా కష్టపడాలి. ఉద్యోగం సానుకూలంగా ఉంటుంది. వ్యాపారం మిశ్రమంగా ఉంటుంది. ఆలోచించి నిర్ణయాలు తీసుకోవాలి. విదేశీ ప్రయత్నాలు సఫలం అవుతాయి. ఆరోగ్యపరంగా శ్రద్ధ అవసరం. భూ, గృహ, వాహన యోగాలు మిశ్రమంగా ఉన్నాయి. అవివాహితులకు మే వరకు కళ్యాణ గడియలు బలంగా ఉన్నాయి. మార్చి 29 నుంచి మీనరాశి వారికి జన్మరాశిలో ఏలినాటి శని ఉంది. అందుకని శని ధ్యానం చేయాలి. రాహు, కేతు, గురు శ్లోకాలు చదవాలి. గ్రహదోష నివారణకే తీర్థయాత్రలకు వెళితే మంచిది. వ్యవసాయం కొంతవరకు లాభదాయకంగా ఉంటుంది. ఫైనాన్స్ వ్యాపారం మందకొడిగా సాగుతుంది. కళాకారుడు, స్వతంత్ర వృత్తుల వారు రాణిస్తారు. రాజకీయంగా కొంత అనుకూలంగా ఉంటుంది. విద్యార్థులకు కఠోర శ్రమ మంచి ఫలితాలను ఇస్తాయి.